오, 무색같은 우리와 누가 맞서려 하늘로 뛰어서서 구름을 찬다 검은 해를 가는 곳에 자유가 있다 삼촌리, 은수로산, 이리 지키는다 삼촌리, 은수로산, 이리 지키는다 그 정부대 중선생, 삼촌리, 은수로산, 이리 지키는다 영양의 조국도 사룩하고 내내고 손살받은 구름이로 누가 먹으냐 구름이로 치솟아 하늘도 찬다 검은 해를 가는 곳에 평화가 있다 우, 청폭, 은수로산, 이리 지키는다 누군가의 구름이 över상 오, 무색같은 우리와 이 동시에 오, 무색같은 우리와 이 동시에 손살받은 구름이 많이 들어왔다 노하여 황라하여 영주리 아이고 모를 주려 모를 주려 묘삼성에 대호 땅을 어느덧과 묘삼 사회수 방금 2룡 선은이 범주려내냐 vector 옛날용 그 야 여긴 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 전 왕대로 이 논문이 생명이한테 놀자고 하면서 꼼꼼하게 부른 노래예요. 이게 다른 거예요. 이게 가기 전에 이도령이 신양이한테 얘기하는 거야. 같이 놀아볼자 먹고 놀자 이렇게 얘기하니까 신양이가 이렇게 얘기하는 겁니다. 아 산낙방에 어머니가 계시는데 소리도 많이 나고 하니까 어떻게 노냐고 하니까 너희 어머니 월매는 젊어질 때 더 그렇다 하면서 이 노래를 하는 거예요. 그러니까 이제 이도령이 방금 먹고 놀았으니까 또 신양이가 또 이도령을 내고 또 놀아야 될 거 아닙니까? 그거를 제가 밥먹고 나서 산부에 다시 제가 먹었어요. 이렇게 얘기하는 거예요. 이렇게 얘기하는 거예요. 작년에 2011년도 회계보고에 대해서 의문점이 있으시면 질문을 해주시고요 없으시면 통과시키는 걸로 너무 감정하게 탈쇠하지만 물어봐도 묻지 말라고 그렇게 얘기했는데 작년에는 제가 개인적으로 바꿔가지고 일을 못했어요 골프대회도 못했고 연말파티도 못했고 그래서 아까 공무원님께서 말씀하셨지만 개인적으로 월요일은 바쁜 일이 있어서 인기 1년은 남았지만 1년을 우리 김영배 선배님한테 자녀 인기를 좀 맡겼으면 좋겠는데 의결을 좀 듣고 싶은데 그래요 지금 김영배 씨가 이제 출세가 됐잖아 그럼 이제 박수로 김영배 선배님이 새로운 단장으로 시임을 하셨고요 3개 보고도 다 통과시킨 걸로 다 같이 박수로 다 한 번 박수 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 흠 음 음 한글자막 by 한효정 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 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한효정 한글자막 by 한효정 한효정 한글자막 by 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 한효정 여름 나름 너희들 여름 나름 너희들 사랑해 여름 나름 너희들 여름 너희들 여름 나름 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 대단하여 저녁에 그 나라가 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 우리 마을에 내 아저씨 어둠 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 멀리 사라지고 멀리 사라지고 나도 모르게 노래 붙어가요 다시 모르게 하지마다 다시 모르게 하지마다 내 아저씨 내 아저씨 어둠 어둠 너의 어디신지 우리aste 너의 아름다운 노래 아름다운 노래 아름다운 노래 아름다운 노래 방금 그 나라가 우리 마을에 내 아저씨 어둠건대 마음 멀리 바라지고 나도 모르게 나도 모르게 노래 불러가려 우리 오빠 말까로 서울 가라지면 비단구로 사라지고 놓친다 우리 기록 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 눈에서 울고 흰들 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 우리만 서울 가라지 오빠는 서울 가라지 오빠는 소식도 없고 다 모니 마니코루 다 모니 마니코루 도니 예가 하늘을 보고 가는 하늘을 보고 가는 하늘을 보고 가는 산과 바다 누비며 어둠 땅다 어느 대대 다른 곳에 행복이 있다 저 국보길 그 날까지 싸워 이긴다 안 되냐 내게 받아 흥정한 고대 용산은 아아 고군대에 고정의 사자에 고정의 사자에 고정의 사자에 고정의 사자에 후추